มาเริ่มต้นจากเจ้าของ เป็นหยังต้องลาออกจากตำแหน่งจักรพรรดิ เป็นหยังต้องลาออกจากโครงคลัง ลาออกจากกามคุณ ลาออกจากทุกตำแหน่งออกมา ตั้งแต่พ่อคนแม่คน ตั้งแต่ญาติปริวารญาติทั้งหลายออกมานั่งอยู่ใต้เงาไม้ จั่งค่อยได้มาเคลียร์พื้นฐานของชีวิตใหม่เด้ จั่งค่อยกล้าประกาศให้คนได้ฮู้มาฮอด 2,000 ปีนี่ ย้อนหยัง ย้อนบ่ได้เฮ็ดเพื่อตำแหน่ง บ่ได้เฮ็ดเพื่อญาติ บ่ได้เฮ็ดเพื่อตระกูล บ่ได้เฮ็ดเพื่อผู้ใด เฮ็ดเพื่อธรรม ธรรมจึงพาเพิ่นนี่เจริญรุ่งเรือง คันเฮ็ดเพื่อพ่อญาติพี่น้อง มึงจำได้บ่ว่าโคตรพ่อโคตรแม่มึง ปู่ย่าตายายชื่อหยัง จำได้บ่ บ่ได้ แนวเจ้าของเด้นี่คือจำบ่ได้ เอามึงว่า ก็ย้อนว่าคุณงามความดีเพิ่นบ่พอที่สิจื่อ พระพุทธเจ้านี่ 2,000 กว่าปีแล้ว จักเกิดอยู่หม่องใด โสเหล่กันอยู่ทั่วทีป แต่เฮาก็ยังเคารพกราบไหว้เพิ่นเสยอยู่ นี่ย้อนหยัง ย้อนว่าเพิ่นนี่เข้าถึงเจ้าของ เอิ้นว่าสยัมภูญาณ ฮู้จักเจ้าของ แล้วก็ฮู้จักผู้อื่น แล้วก็ฮู้จักกำพืดของสัตว์เนี่ย จั่งเฮาฮู้จักเพิ่น จั่งค่อยกล้ามาเฮ็ดงานมากราบไหว้แทน แม่นจั่งใด โอ้ พุทธเจ้าก็ยังยกมือ แต่เทวดาก็ยอม มันย้อนหยัง ย้อนว่าเพิ่นนี่บ่ได้เฮ็ดเพื่อตำแหน่ง บ่ได้เฮ็ดเพื่อหน้าตา บ่ได้เฮ็ดเพื่อตระกูล บ่ได้เฮ็ดเพื่อกามคุณ เพิ่นออกจากวังมาเฮ็ดหยังอะตัว มานั่งอยู่ใต้เงาไม้นี่ อดจนเห็นแต่ซี่โครงอะ รอดล้มรอดตายไป จั่งค่อยได้มาตรัสรู้ตัว อันนี้เฮานี่ แค่ความสุขเล็กๆน้อยๆ ลำบากเล็กๆน้อยๆนี่ สิเป็นสิตายเอาให้ได้